আপনে একটু চাইন চাইন দেখি। ওই দেখতা পাররা, তাইন চাইরা, তাইনর চউখর যে মণি আছে, তাইনর চউখর মণিটা কিন্তু নষ্ট অই গেছে। এই যে দেখরা আমার এক ভাই, তাইনর নাম অইলো গিয়া কটাই দাস, তাইনর জন্মভূমি অইলো গিয়া বাউরবাগ, তাইন বাউরবাগর বাসিন্দা, তাইন দৃষ্টি প্রতিবন্ধী, তাইন চউখে দেখইন না। আপনে একটু কাটাকাটি করইন চাইন। আমি একটাই উদ্দেশ্যে আইছি আজকে লাইভো, যে আমার ফেসবুকর সকল ভাই বন্ধু যারা আছইন, বিত্তবান, সাহায্যবান, সাহায্যকারী, সকলর গেছে একটাই চাওয়া আমার, যে আমার ই ভাইরে আপনারা সাহায্য সহযোগিতা করতা। তাইন দৃষ্টি প্রতিবন্ধী, তাইনর বাবা নাই, তাইনর মা আছইন, ও মাও একটু নরম অই গেছইন, দুর্বল, বৃদ্ধ মহিলা। তাইনর দুই বইন, বড় বইনর বিয়া দেওয়া অই গেছে, আর ছোট যে বইন আছইন, তাইনও একটু শারীরিক প্রতিবন্ধী, পঙ্গু আর কি যারে কয়। আর আমার ই ভাই প্রায় 36 বছর ধরি অন্ধ, তাইন গ্রামর আনাচে কানাচে সব রাস্তা দেখইন, কিন্তু কাম করতা পারইন না। তাইনর ফ্যামিলি একবারে অচল, একটা ফ্যামিলি, কুনু কিতা নাই। আপনে কিচ্ছু কইন চাইন দাদা? আপনে কিতা করইন? আমি তো বেকার। ভালা আছইন নি আপনে? আপনার নাম কিতা? কটাই দাস। কটাই দাস। আপনার বাড়ি কুনানো? বাউরবাগ। আপনার বাবার নাম কিতা? যামিনী দাস। যামিনী দাস। আপনার চউখো ই সমস্যা অইলো কিলাখান? ইটা ছোট থাকতে চউখ ফুটছিল। আর চউখ ফুটার কারণে এই সমস্যা করছে। চউখ ফুটার কারণে এই সমস্যা ধরছে। আপনে চউখে দেখইন না, যে রাস্তাঘাট চিনইন কিলাখান আপনে? ইটা ঠারে ঠারে। ঠারে ঠারে যাইন। আপনার ঠার তো আলহামদুলিল্লাহ অনেক ভালা, মহান আল্লাহ রাব্বুল আলামিনর কারণে আপনার যে কিতা দেওয়া অইছে, ও ক্ষমতা যে দেওয়া অইছে, আপনে রোড চিনার, তারপরে ইলাখান ইলাখান যে যাইতা পাররা, আলহামদুলিল্লাহ, খুব খুশি অইরাম যে আপনে যে যাতায়াত করতা পাররা একলা একলা। আচ্ছা দাদা, আপনে সমাজর বিত্তশালী, বড়লোক মানুষর উদ্দেশ্যে কিচ্ছু কউক্কা। সমাজর আপনারে যে তারা সাহায্য সহযোগিতা করলে আপনার কিলাখান ভালা অইবো? 170 অইবো, 170 অইবো, আতে আতে দোয়া পাইবা। আপনারা, আমি কইরাম, সমাজর বিত্তবান বড়লোক মানুষ অকলর ঠাইন চাইরাম যে আমার ই ভাইরে আপনারা যদি সাহায্য সহযোগিতা করইন, দুনিয়াত পাইন না, আখেরাতো পাইবা। আমার ই ভাইরে আপনারা সাহায্য সহযোগিতা করতা। তাইনর ইতা দেখলে আমরার বড় কষ্ট লাগে যে আমার গ্রামর এক ভাই আছইন, যে তাইন আটাআটি করতা পারইন না, তাইনর ফ্যামিলি এত অচল একটা ফ্যামিলি আর কি, যে খুব কষ্ট লাগে। আপনে কিচ্ছু কইন চাইন আমার ই ভাই সম্পর্কে? আপনে ই গ্রামর তো নানি? তাইন কতদিন ধরি আপনে দেখরা ইলাখান? ইটা তো বহুত দিন ধরি দেখরাম। বহুত দিন ধরি দেখরা। হকলে তো সাহায্য করে। সাহায্য কররা। যে তাইনর ফ্যামিলির মাঝে রোজগারি কেউ আছইন নি? না। তারা কয় ভাই? এটা একলাই। একলা অই। তে তাইনর যে ফ্যামিলির সম্পর্কে আমি জানলাম যে তাইনর মাও একজন বৃদ্ধ মহিলা। ইটা কিতা হাছা নি? ইটা তো হাছা কথা। আর তাইনর বইন আর তার বইন তো এগু আতুর। আতুর। যে আপনে তাইনর ইয়া কউক্কা সমাজর মানুষ, বড়লোক মানুষ অকলর গেছে, তাইনর সাহায্য সহযোগিতা করলে কিলাখান কিতা অইবো? সাহায্য করলে তো ভালা অইবো। আল্লার গেছে পাইবা, হকল মন্তে পাইবা। মাশাআল্লাহ। আচ্ছা, ওকে। তাইনর আটা দেখউক্কা আপনারা। তাইন কিন্তু একলা একলা আটতা পারইন, আবার রোড চিনা চিনা দোকানো যাতায়াত করতা পারইন, আবার আইতা পারইন। ওই দেখইন আবার আইরা আটরা। আপনারা দাদার লাগি দোয়া করতা, তাইনর বয়স অই গেছে, আবার 40-র কাছাকাছি বয়স অই গেছে। অনেক প্রোটিন পুষ্টির অভাবে তাইন বাইরে উঠতা পাররা না, যে একবার খাইলে আরেকবার খাইতা পারইন না দাদায়, বড় কষ্ট লাগে দাদার ইতা দেখলে। তে ভালা থাকউক্কা দাদা, না কিতা? ওকে। ভালা। ওকে। বিদায় লইলাউক্কা সকলর গেছ থাকি। আদাব। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।